పెళ్లి చూపులు ఇప్పుడు టాక్ ఆఫ్ ద టౌన్, ఎక్కడికి వెళ్ళినా సరే పెళ్లి చూపుల గురించే మాట్లాడుతున్నారు. అండ్ నా విషయానికి వస్తే దేర్ ఇస్ అ సెన్స్ ఆఫ్ ప్రైడ్. ఎందుకంటే ఈ సినిమా హీరో విజయ్, హీరోయిన్ రితు వీళ్ళందరూ నాతో కలిసి ఎవడే సుబ్రహ్మణ్యంలో వర్క్ చేశారు. అండ్ చాలామంది మలయాళం ఫిల్మ్స్ కానీ అన్ని సినిమాలు చూస్తూ ఇంత ఫ్రెష్గా యంగ్గా సినిమాలు మన తెలుగులో రావు అని కంప్లైంట్ చేస్తుంటారు. వాళ్ళందరికీ ఆన్సర్ పెళ్లి చూపులు. అండ్ నేను కూడా అంటే ఎప్పటి నుంచో చూద్దామని వెయిట్ చేస్తున్నా సరే షూటింగ్ వల్ల మొన్నటి వరకు చూడలేకపోయాను. అయితే బయట అందరూ మాట్లాడుకుంటే బాగా టెంప్ట్ అయిపోయి షూట్ అయిన తర్వాత లేట్ నైట్ షోకి వెళ్ళి మరీ చూశాను. అండ్ బిగినింగ్ నుంచి ఎండ్ వరకు సరదాగా హాయిగా, అంటే ఎక్కడా కూడా అసలు ఇబ్బందికరమైన సిచ్యువేషన్ లేకుండా ఫ్యామిలీతో పాటు నవ్వుతూ ఎంజాయ్ చేస్తూ సినిమా చూశాను. అండ్ ఇలాంటి సినిమాలు చాలా రేర్గా వస్తాయి. అండ్ ఈరోజు అలాంటి ఒక క్యూట్ ఫిల్మ్కి తెలుగు ప్రేక్షకులందరూ బ్రహ్మరథం పడుతుంటే చాలా చాలా సంతోషంగా ఉంది. అండ్ డెఫినెట్గా తెలుగు సినిమా ఫ్యూచర్ కూడా ఒక సేఫ్ హ్యాండ్స్లో ఉందని ఫీలింగ్ వస్తుంది. ఈ సినిమా టెక్నీషియన్స్ గురించి ఫస్ట్ మాట్లాడాలి. అంటే తరుణ్ డైరెక్టర్ ఎంత అందంగా తీశాడంటే కథని, చాలా సింపుల్ కథ. ఈ కథ మనకి చెప్తే జడ్జ్ చేయడం కూడా కష్టమేమో. అలాంటి కథని ప్రతి సీన్లో, ప్రతి ఫ్రేమ్లో ఏదో ఒక అందమైన ఒక చిన్న డీటెయిల్తో నింపి అన్ని డిపార్ట్మెంట్స్, ఆర్ట్ డిపార్ట్మెంట్ కానీ, మ్యూజిక్ కానీ, కెమెరా కానీ, అన్ని డిపార్ట్మెంట్స్ నుంచి తనకు కావాల్సిన కథ చెప్పడానికి ఎంత బాగా వర్క్ తీసుకొని దాన్ని మనకి పెళ్లి చూపులు అన్నది అంత అందంగా మన ముందు ప్రజెంట్ చేశారు. సో డెఫినెట్గా ఈ సినిమాకి పనిచేసిన టెక్నీషియన్స్ కానీ, యాక్టర్స్ కానీ అందరికీ బ్రైట్ ఫ్యూచర్ ఉంటుంది అంటలో సందేహం లేదు. అండ్ ఇప్పటికీ ఇంకా ఎవరైనా పెళ్లి చూపులు చూడకపోయి ఉంటే ఇమ్మీడియట్గా ఫ్యామిలీతో పాటు వెళ్ళి అందరూ హాయిగా చూసి ఎంజాయ్ చేయాలని కోరుకుంటున్నాను. అండ్ ఈ కొత్త టీమ్ని ఎంకరేజ్ చేయాలి. అండ్ ఈ సినిమాని చూసి తెలుగులో ఇంకా బోల్డంతమంది మంచి యంగ్ ఫ్రెష్ కాన్సెప్ట్స్తో రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. అయ్యా ఎందుకు? మనోడు సీరియస్ లేడు లైఫ్లో. అయినా మనోడు ఎదగాలంటారు కొంచెం. ఏం ఎదగాలన్నా?